హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు తెలుగమ్మాయి అశ్విని ఛానల్. నేను ఈరోజు మీకు చూపించబోతున్నాను మటన్ కర్రీ అండి. ఇది చాలా ఈజీగా చేసుకోవచ్చండి. నేనైతే పాన్లో చేస్తున్నాను. డైరెక్ట్గా మనం కళాయిలో కూడా చేసుకోవచ్చు, కానీ ఎక్కువ టైం పడుతుంది అని నేను సింపుల్గా అయిపోతుందని పాన్లో చేసుకుంటున్నాను. పాన్లో చేయడం చాలా ఈజీ అండి అండ్ తొందరగా కూడా అయిపోతుంది. అయితే మనం ముందుగా స్టవ్ మీద పాన్ పెట్టుకుందాం. పాన్ బాగా హీట్ ఎక్కాక దానిలో ఒక 4 స్పూన్స్ ఆయిల్ అయితే వేసుకుందామండి. మీరు మటన్ బట్టి ఆయిల్ అది తీసుకోవాలండి, ఎంత పడుతుంది ఏంటి అనేది. ఆయిల్ అది బాగా వేడెక్కాక ఆల్రెడీ నేను కట్ చేసి పెట్టుకున్నాను 4 ఆనియన్స్, 4 చిల్లీ, అవన్నీ కూడా వేసేసుకుందాము. మటన్ ఎంత వెయిట్ అంటే ఉంటుందో దాన్ని బట్టి మనం ఆనియన్స్ తీసుకోవాలండి. నేనైతే పెద్ద సైజువి 4 ఆనియన్స్ తీసుకున్నాను. మటన్ అయితే 1/2 కేజీ మటన్ తీసుకుంటున్నాను. ఈ ఆనియన్ చిల్లీనండి మనం బాగా వేపుకుందామండి. ఇది బాగా మగ్గించుకోవాలి. మనం మీడియం ఫ్లేమ్లో పెట్టుకొని మాడిపోకుండా జాగ్రత్తగా కలుపుకుంటూ మగ్గించుకుందామండి. ఉల్లిపాయ మగ్గడానికైతే కొంతవరకు టైం పడుతుందండి. అయితే చాలామంది ఉల్లిపాయ మగ్గకుండానే మటన్ అది కూడా కలిపేసి పెట్టేస్తారు. నేనైతే అలా చేయడం లేదు. ఉల్లిపాయ బాగా మగ్గాక నేను తీసుకున్న మటన్ అయితే అందులో వేస్తున్నాను. ఇదైతే మరీ ముదురుగా ఉండే మటన్ అయితే కాదండి, వాటర్ లేకుండా కడిగి పెట్టుకున్నాను. మనం అలాగా ఆనియన్ కొంచెం వేగిపోయాక డైరెక్ట్గా దానిలో వేసేయడమేనండి. వేసుకున్న మటన్ని మనం బాగా కలుపుకోవాలండి. చక్కగా మొత్తం ఆనియన్ అంతా మటన్ మొత్తానికి కలిపి నీట్గా కలుపుకోవాలి. ఎక్కడ మాడదండి, అడుగైతే పట్టదు. ఆల్రెడీ మనం ఆనియన్ వేసాం కాబట్టి జాగ్రత్తగా కలుపుకుంటే సరిపోతుంది. ఇది వేగుతుంది కదండి, దీనిలో అయితే మనం కొంచెం సాల్ట్ వేసుకుందాం. చిన్న కల్లుప్పు అయితే వేసుకుంటున్నాను నేను. మీ ఇష్టం అండి, సాల్ట్ అయినా వేసుకోవచ్చు, కల్లుప్పు అయినా వేసుకోవచ్చు. కానీ నేను తక్కువ లిమిట్లోనే వేస్తున్నాను, ఎందుకంటే మళ్ళీ మటన్ ఉడకడానికి ఎక్కువ టైం తీసుకుంటుంది. ఉప్పు కానీ సాల్ట్ కానీ మనం వేసామంటే డైరెక్ట్గా సాల్ట్ ఉప్పు వేయకుండా కూడా కొంతమంది చేసుకుంటారు, కానీ ముక్కకి ఉప్పు పట్టదు కాబట్టి నేను కొంచెం ముందుగా అయితే వేసుకుంటున్నాను. ఇది బాగా కలిపి మగ్గించుకోవాలండి. మటన్ మగ్గుతున్నప్పుడే ఒక 3 టేబుల్ స్పూన్స్ వరకు నేనైతే అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నానండి. మటన్ ఎంత తీసుకుంటున్నామో దాన్ని బట్టి మనం అల్లం వెల్లుల్లి పేస్ట్ అయితే తీసుకోవాలి. నేనైతే కొంచెమే తీసుకున్నానండి, ఎక్కువ మసాలా పెట్టకుండా సింపుల్గా చేసుకుందామని. ఇదైతే బ్యాచిలర్స్ కూడా ఈజీగా చేసుకోవచ్చు. ఆ పేస్ట్ అయితే జింజర్ గార్లిక్ పేస్ట్ అయితే మనకు బయట దొరుకుతుంది, సింపుల్గా చేసుకోవచ్చు. అండ్ నేను దీనిలోనైతే ఎటువంటి మసాలా వాడకుండా మటన్ మసాలా పౌడర్ అయితే యూస్ చేస్తున్నానండి. నేనైతే ఆచి బ్రాండ్ తీసుకున్నాను. ఇది ముందుగా దీనిలో కొంచెం పసుపు అయితే వేసుకున్నానండి, చిన్న స్పూన్ తోటి. తర్వాత దానిలోనే మనం మటన్ మసాలా అయితే వేసేసుకుందాం. వేసుకొని మొత్తం ముక్కకంతటికి పట్టేటట్టుగా బాగా కలుపుకుందామండి. మటన్ అనేది బాగా ఉడకాలి కాబట్టి కొంచెం టైం తీసుకుంటుంది. మటన్ మసాలా పౌడర్ వేసాక అయితే బాగా మనం కలుపుకోవాలి. దీనిలోనే నేను ఒక 3 స్పూన్స్ వరకు కారం అయితే వేసుకుంటున్నానండి. మా ఇంట్లో కొంచెం కారం అయితే ఎక్కువగా తింటారు. కొంచెం నాన్ వెజ్ అనగానే కొంచెం స్పైసీ కూడా ఉండాలనుకుంటాము. అయితే నేనైతే ఒక 3 స్పూన్స్ వరకు కారం వేసుకుంటున్నానండి 1/2 కేజీ మటన్కి. బాగా కలుపుకోవాలండి. కొంతమంది తక్కువ తినే వాళ్ళైతే తగ్గించి వేసుకోండి. మేమైతే కొంచెం ఎక్కువ తింటాం కాబట్టి వేసుకుంటున్నాను. ఇది కొంచెం బాగా మగ్గించాక దీనిలో కారం వేయగానే కొంచెం అడుగు పడుతుంది కాబట్టి నేనైతే వెంటనే వాటర్ వేసుకున్నాను. ఎక్కువ వాటర్ అయితే పట్టదండి. మామూలుగా మనం నార్మల్గా బయట వండుకునే దానికి పాన్లో పెట్టుకునే దానికి చాలా తేడా ఉంటుంది. దానికైతే ఎక్కువ టైం పడుతుంది, వాటర్ ఎక్కువ పడుతుంది. కానీ పాన్లో అయితే ముక్కలు మునిగినంత వరకు ఒక చిన్న గ్లాస్తో వాటర్ వేసుకుంటే సరిపోతుంది. ముక్కలు మునిగినంత వరకు వాటర్ వేసి పాన్ పైన మూత పెట్టేసి పైన విజిల్ పెట్టుకోవాలండి. విజిల్ పెట్టుకుంటే ఒక 3 to 4 కానీ 4 to 5 కానీ మినిమం. మటన్ అది ఎలా ఉన్నది, గట్టిగా ఉందా మెత్తగా ఉందా దాన్ని బట్టి మనం డిసైడ్ అవ్వచ్చు ఎన్ని విజిల్స్ పెట్టాలనేది. నేనైతే
3 to 4 విజిల్స్ పెడుతున్నాను, మీకు చూపిస్తాను. నేను పెట్టాక ఇంకా ఫస్ట్ విజిల్ అయితే వచ్చేసింది. ఇంకా ఆల్మోస్ట్ రెడీ అయిపోతుంది చికెన్. నాకైతే 4 విజిల్స్ వచ్చేసాయండి. నేనైతే కొంచెంసేపు ఆగి పాన్ మూత తీసాను. చూడండి మటన్ అయితే చాలా కలర్ఫుల్గా కనిపిస్తుంది. నేనైతే కారం ఎక్కువ వేసాను కదా, అందుకే అలా ఉంది. అయితే మటన్ ఎలా ఉడికిందో మనం ఇప్పుడే చూసుకోవాలండి. ఇప్పుడు మళ్ళీ మనం స్టవ్ ఆన్ చేసి పెట్టుకొని కొంతవరకు ఉడికించుకోవాలండి. వాటర్ అది వేసి ఉంటాం కదా, గ్రేవీ అనేది బాగా దగ్గర పడిపోవాలి. మరి ఇలా ఈ టైంలో మనం స్టవ్ ఆఫ్ చేసి అలాగే పెట్టుకొని తింటే మాత్రం ఏదో పల్చగా వాటర్లా ఉంటుంది. అది మనం దగ్గరికి అయిపోవాలండి. ఇందాక మనం ఉప్పు అది తక్కువ వేసుకున్నాం కదండి, సాల్ట్ అదిని. అయితే ఇప్పుడు మనం చూసుకొని మళ్ళీ కొంచెం ఉప్పు యాడ్ చేసుకోవాలి. మీరు కారం పడుతుంది అంటే ఈ టైంలోనే మనం కారం కూడా యాడ్ చేసుకోవచ్చు, మసాలా కానీ ఏమైనా యాడ్ చేసుకోవచ్చు. ఉప్పు కనుక ఎక్కువైందంటే ఒక చిన్న టమాటా కూడా మీరు కట్ చేసి వేసుకోండి. ఉప్పు అనేది బ్యాలెన్స్ అయిపోతుంది. ఇప్పుడు దగ్గర పడుతుంది కదండి, ఒక చిన్న పీస్ని మనం తీసుకొని అయితే నొక్కి పట్టుకొని చూద్దాము అది చిదుగుతుందా లేదా అనేది మీకు నేను చూపిస్తాను. ఎంత బాగా ఉడికిందంటే అండి, చిన్నపిల్లలు కూడా అంతే ఈజీగా తినేయొచ్చండి. చాలా బాగా ఉడికిపోయింది మటన్ అయితే. నాకైతే చాలా బాగా నచ్చింది, చూస్తుంటేనే నోరు ఊరుతుంది. మా ఫ్యామిలీ మెంబర్స్ అందరూ కూడా ఈ మటన్ కర్రీ కోసం అయితే ఎదురు చూస్తున్నారు, ఎప్పుడవుతుందా అని. అంతేనండి, ఆల్మోస్ట్ అయిపోయింది. ఇంకా ఏం లేదు, డైరెక్ట్గా మనం స్టవ్ ఆఫ్ చేసి పెట్టుకోవడమే. ఇదే విధంగా బ్యాచిలర్స్ అందరూ కూడా ఈజీగా వాళ్ళ ఇంట్లో చేసుకోవచ్చు. అంతే అండి, మటన్ కర్రీ అయితే అయిపోయింది. నేనైతే స్టవ్ ఆఫ్ చేసేస్తున్నాను. చూడండి చాలా బాగా వచ్చిందండి. నేనైతే దీన్ని ఒక బౌల్లో తీసుకొని మీకు చూపిస్తాను. ఇంత ఈజీగా అందరూ కూడా ఇంట్లో ప్రిపేర్ చేసుకోండి. సింపుల్ అయితే మటన్ కర్రీ అండి. మీరు కొత్తగా చూస్తున్నట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ మీకోసం నేను ముందు చేస్తూనే ఉంటాను. థ్యాంక్ యూ సో మచ్ అండి.